เฮาบ่ได้เห็นสิ่งใดสิมีค่าเลิศประเสริฐศรียิ่งกว่าธรรมเด้ บ่มีอิหยังประเสริฐยิ่งกว่าธรรม บ่มี สมบัติของพระเจ้าจักรพรรดิบ่ได้เศษเสี้ยวหนึ่งของอริยะโสดาบันเด้ บ่ได้เศษเสี้ยว พวกเจ้าสิเที่ยวเกิดเที่ยวตายอยู่ในหั่นอีก นับประมาณการบ่ได้ มันได้สมบัตินั้นมา เจ้ากินแค่ชาติเดียว ดีบ่ดีเสือกทำเลว ตกนรกอยู่อีก นับประมาณบ่ได้บัดนี้ เลวแค่ชาติเดียว อย่าลืมเด้อ แต่ว่าทุกข์ทรมาน หาประมาณการอันยาวนาน หาประมาณบ่ได้เด้อ บ่ธรรมดาเด้อ ประเภทมิจฉาทิฏฐิ หรือแถมซ้ำเป็นอนันตริยกรรมพร้อม โอ้ย เศร้าใจเลยล่ะ นะ บวชแล้วบ่ถืก เห็นบ่ มา ป.1 มาบวชอัน ภาคฤดูร้อน ฤดูแล้ง อิหยังเพิ่นนั่นน่ะ เห็นว่ามัน